ครับผมพี่น้องครับ สวัสดีครับผม กับไอ้นี่คู่ใจเนาะพี่น้องเนาะ สวัสดีครับพี่น้องผม กับบ่าวมีช่องอีสานบ้านข่อยเองพี่น้องผม หาแท่งปูแท่งปลาเหมือนเดิมคือเก่าพี่น้องผม สมาชิกหลายท่านก็บอกว่า น้ำตาน้ำหลายตอนนี้ หาอยากหากินแนวว่าซั่นมา ไล่ฝนหลายบ่ค่อยสำบายพี่น้อง ไล่ฝนหลายช่วงนั้นหนักแน่ อ่ะ มาเบิ่งพี่น้องว่าบ่าวมีสิหมานบ่ น้ำมันลดแล้วเด้อพี่น้องเด้อ น้ำลดแล้ว ก็บ่งบอกได้แล้วว่า แต่เก่าปลาค่อปลาเข็งคือหลายเด้อ บัดมื้ออยากได้คือบ่มี ได้กินง่ายบ่เนาะพี่น้องมื้อนี้ ได้ไปกินง่ายบ่เนาะ มีแต่ปูพี่น้องผมช่วงนี้ น้ำลดเนาะครับเนาะ ว่าสิมาแท่งปลาไหลโกโก้ เห็นแต่ปู เอาอยู่บ่เหรอ เห็นแต่กะปูพี่น้องผม พู้นนะ แล่นเข้าฮูยิงย่างยิงย่างอยู่พู้น อยู่ไส ไปพี่น้องผม เอาปูเรื่อยๆ ตำใส่บักขามอีกก่อน ประเด็นคือมันอยู่ไสเนี่ย เหลียวเห็นหลายตัวอยู่พี่น้อง เอา กะละปูกะเสียบาด โอ้ ไป เฝ้าหาพี่น้องผม บ่มีบ่ ตัวใหญ่ๆ ไปใส่เบิด นี่เด้พี่น้องผมนี่ มันหลี มันหลี บ่มีป้องขาดตัวเลย แต่เก่าบักกามโคงใหญ่อยู่นี่เด้ ไปใส่ละ เอาหนีก็เป็นบ่เอียน ไปสั่นพี่น้องผม พ้อของดีแล้วพี่น้อง พ้อของดีแล้ว บ่าวมีว่าอยู่ ให้มันพ้อจังซี่บ้าง แต่ว่าจริงๆ บ่าวมีอยากมาไต่ปลาไหลนั่นล่ะพี่น้องผม เพียงแต่คันเจอก็เอาเนาะพี่น้องเนาะ คันเจอก็เอา เอาไปใส่ล่ะ เฮ้ย เฮ้ย พี่น้องผม โอ้ พี่น้อง พี่น้อง เบิ่งเอา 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 นี่ นี่ อยู่แล้วพี่น้องผม อยู่แล้ว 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 เห็นตัวเดียวหนึ่ง เห็นตัวเดียวหนึ่ง คันเห็นหลายกว่านี้สิไคอยู่พี่น้องผม เห็นเด้อพี่น้องเด้อ เห็นเลย เดี๋ยวไปยามบ่วงหนูต่อพี่น้องผม ได้ปูแล้วไปยาม เอา ออกเบิดแล้วบ่ บ่ ว่ามันออกเบิดแล้ว เอา หลุดอีกแล้ว เฮ้ย หลุดอีกแล้วพี่น้อง สับจักเทื่อยังสิอยู่อีก เอาพี่น้องผม อยู่แล้ว อยู่แล้ว เอาปูกะออก โอ้ย ปูกะออก เอาปลาไหลกะสิออก ปูอันนี้แต่เสียดายพี่น้องคันบ่เอา เดี๋ยวขอเข้าถุงก่อนครับผม เข้าถุงก่อนพี่น้อง โอ้ย ยากแท้วะ เอา เดี๋ยว อย่าเกี่ยวแม่นล่ะ ห้วย เข้าไปเอานะ เอาเข้าไป เอา เอา เสียแล้วพี่น้อง โอ้ย มือเดียว เอ้ย ปูกะเหี่ย เสียไปใส่บาด โอ้ย มันต้องอยู่แถวนี้แหละ เสียเวลาพี่น้องผม เอา บ่เอาหัวมันละ เสียเวลา บ่เอา เอาปู ปลาไหลเสียแล้วพี่น้อง มันสิไปใส่ได้วะ ตัวเงิดแท้ เอา ไป เก็บปูต่อ โอ้ โอ้ เสียเวลาเลย นี่ละมือเดียว เจอปูก็ต้องเอาปู นี่ล่ะ ปูก็เข้าฮู มื้อนี้บ่หมานพี่น้อง บ่หมานแล้วก็ตะกุกตะกักครับ ตะกุกตะกักแล้วก็บ่หมานพี่น้องผม ตะกุกตะกักแล้วก็บ่หมานพี่น้องผม ไปยามตรงยามตอนยามดีต่อดีกว่าพี่น้อง พุ้นน่ะปู บ่เอาบ่ได้พี่น้อง ปูมันตำใส่บักขามแซ่บ เขาเอิ้นปูค้ำเด้อครับเด้อ ตัวสีดำๆ ราคาแพงพร้อมพี่น้องผม นี่ปูแนวนี้ราคาแพงพร้อมนี่ นี่ครับ นี่เป็นปูที่ราคาแพง เอา เข้าฮูซ้ำ เอา ออกมา คันสิออกมา มือเดียวหากิน ฉุกละหุกพี่น้องผม ฉุกละหุกพี่น้องผม อันนี้อีหยังนี่ อันนี้อยู่ใต้นี่อีหยัง โอ้ย ปูเข้าฮู เฮ็ดฮูเบิดคุโตแล้วตัวนี้ แนวกินหลายพี่น้อง นี่ก็ปลาเห็นบ่ คันสิแทงก็ได้อยู่ปลาเข็งตัวนี้พี่น้อง นี่ครับ คันสิแทงเอาก็ได้อยู่ปลาเข็งตัวนี้ บ่เอา บาดมาเบิ่งที่เด็ดอีกตัวหนึ่ง ที่เด็ดอีกอย่างหนึ่งพี่น้อง เพิ่นว่างูคุ้มครองแม่นบ่นี่ เพิ่นว่าสัตว์คุ้มครองแม่นบ่พี่น้องผม นี่ บ่าวมีบ่ฮู้ว่างูหยัง แต่ว่าคับคล้ายคับคาว่าสิเป็นสัตว์ป่าคุ้มครองเด้อครับเด้อนี่ นี่ ครับเบิ่งเอา แม่นบ่ งูแสงอาทิตย์แม่นบ่พี่น้อง คันผู้ใดฮู้บอกแหน่เด้อครับเด้อ คันผู้ใดฮู้บอกแหน่พี่น้องผม แม่นงูแสงอาทิตย์บ่ นี่ครับ ไปแล้ว ไปแล้ว ทางใดหัว อ๋อ ทางใดล่ะหัวมัน อยู่ไสล่ะอยู่ ไปแล้ว เอา ไปพี่น้องผม เสียเวลาไปยามบ่วงครับ กับยามตรงเฮา บ่าวมีสิเฮ็ดคลิปเดียวยาวไปเลยเด้อครับเด้อ ก็คือคลิปยามตรง ยามบ่วงเอาไปอีกทีหนึ่ง มาเที่ยวบ่ได้ อยากได้ปูนหลายๆ เย็นนี่ ได้หลายแล้วพี่น้อง พอตำแล้ว ก็ต้องไปตะลุยตลาดแตกกันต่ออีก โอ้ย หาปูพี่น้องผม ไปต่อพี่น้องผม ก่อนสิแจ้ง ได้ปูตำบักขาม บักหลายพี่น้องผม บักหลายเลย ไปต่อพี่น้องผม หาอยากหากินมันยากแนวนี้ล่ะพี่น้อง ไปลุยพี่น้องผม มีบ่วงสองหลัง มีบ่วงสองหลังอยู่นี่เนาะพี่น้องเนาะ แล้วก็เฮาไปยามตรงแตกเดอะซีรีส์กัน ปลาน้อยบ่เอา เอาแต่ปลาใหญ่พี่น้องผม หลังหนึ่งอยู่นี่ มันมีคลองไปอยู่ดีหนูนะ มันมีคลองไปอยู่พี่น้อง มันก็บ่มีเขาดอกว่า เฮาพาก็ได้อยู่ แต่ว่า มันเป็นคลองเก่าหรือคลองใหม่ บ่าวมีอยากฮู้ อยากฮู้ ยังว่าบ่วงเพิ่นมีสองหลังหนึ่ง หม่องนี้ หม่องนี้เด้อครับ สองหลัง หม่องอื่นมีอยู่ มันบ่เป็นตามาตาถืกดอก นั่น นั่นบ่วง โอ้ มันลงนี่ มันเพิ่นบ่ฮู้ว่ามันสอดขึ้นมาใส่เนาะพี่น้องเนาะ หม่องสอดบ่ชัดเจน แต่ว่ามันลงมานี่อยู่นี่ นี่คลอง เออเด้อ นี่บ่วงเฮาพี่น้อง เอาได้ไหนก็ได้เข้ามาแล้ว มันบ่มีเขาเด้อครับเด้อ ขออนุญาต นี่ครับบ่วง บ่ถืกเนาะพี่น้องเนาะ มันบ่มาแล้ว บ่าวมีว่า น้ำหน่อยน้ำหลาย เดี๋ยวฮู้กันครับ เดี๋ยวฮู้กัน นี่ โอ้ มื้อนี้เพิ่นเที่ยวนี่บาดนี่ อิหยังของมันวะ นี่พี่น้องนี่ มื้อนี้เที่ยวนี่บาดนี่คลอง นั่น เดี๋ยว เอา เดี๋ยวจัดให้มัน มีอีกหลังหนึ่งพี่น้องผม เป็นจั่งใด ผ่านบ่ เดี๋ยวให้เบิ่งนำกัน โอ้ ผ่านพี่น้อง ผ่านอยู่ ผ่านอยู่ นี่บ่วง เดี๋ยวหางใหม่ก่อน ไหลอยู่พี่น้อง เอา ก็มาลุ้นกันละ หมานบ่หมานจั่งใดก็ได้ น้ำไหลค่อยลง หน่อยลง ไม้นี่มันจะใสนี่ โอ้ย บ่คือพี่น้องผมแนวนี่ บ่ดิ้นบ่ได้แล้วเนาะครับเนาะ บ่ดิ้นบ่ได้แล้วพี่น้องผม โอ้ ดิ้นอยู่ มีปลาจักโต มีปลาจักโตพี่น้องผม โอ้ ได้อยู่พี่น้องผม แบบนี้ก็ได้อยู่เนาะพี่น้องเนาะ แบบนี้ก็ได้อยู่พี่น้องผม แบบนี้ก็ได้อยู่ เอา จัดการพี่น้องผม จัดการพี่น้องผม ปลาคอตัวงามๆพี่น้องเอ้ย ปลาคอตัวงามๆพี่น้องผม จัดไป ถ่าจักหน่อยครับ ขอเก็บก่อนพี่น้องผม พุ่นตัวหนึ่ง พุ่นตัวหนึ่งพี่น้อง ที่สาม จัดไป ได้พี่น้องผม ได้ปลาคอ ได้ปลาคอน้อยสามสี่ตัวเนาะพี่น้องเนาะ ได้ปลาคอน้อยสามสี่ตัว เอา ขอบคุณทุกไลค์ทุกซับทุกการติดการตามพี่น้องผม กับตรงแตกเดอะซีรีส์ของเฮาเนาะพี่น้องเนาะ กับตรงแตกเดอะซีรีส์ของเฮา ขอบคุณครับ สวัสดีครับพี่น้องผม เดินทางมายาวไกลกว่า 10 นาทีแล้ว เสียดายปลาไหลเอาบ่อยู่ ก็เลยมั่วมาเลยพี่น้องผม เทิงยามบ่วง เทิงยามตรงยามตอนเนาะพี่น้องเนาะ ฮักแพงเสมอมันเสมอมันคือเก่าพี่น้องผม ขอบคุณครับ สวัสดีครับ